అశోకుడు ఏం చేశాడు? అశోక కోణ కଲେ మొక్క నాటాడు, వృక్ష రోపణ కଲେ। వర్షం ఎలాగొచ్చింది? వర్ష కెమితి ఆసిలా? అశోకుడు వర్షము రప్పించలేదు, అశోక వర్ష ఆడినా। అశోకుడు మొక్క నాటెను, అశోక వృక్ష రోపణ కଲେ। అశోకుడు చెట్లు నాటెను, అశోక గଛ రోపణ కଲେ। నాటాడు, ఆ చెట్టును వర్షం పెంచింది, మాత్రం ସେଇ ଗଛକୁ ବୃଷ୍ଟି ପଡାଇଲା। ఆ వర్షం దేవుడిచ్చాడు। ଆଉ ସେଇ ବର୍ଷା ଈଶ୍ୱର ଦେଲେ। ఎందుకు మీ బడిలో చెప్పరు? କାହିଁକି ଆପଣ ମାନଙ୍କ ବିଦ୍ୟାଳୟରେ ବିଷୟ କହୁନାହାନ୍ତି? అశోకుడు చెట్లు నాటించనన్న తర్వాత దేవుడు వర్షము కురిపించన పక్కన రాయాలి పాఠాల్లో। ଆଉ ଆମ ମାନଙ୍କର ପାଠ୍ୟ ପୁସ୍ତକରେ ଏଇ ବିଷୟ ଲେଖା ଯିବା କଥା। ଅଶୋକ ବୃକ୍ଷରୋପଣ କଲେ, ତାପରେ ଶୂନ୍ୟ ସ୍ଥାନରେ ପରମେଶ୍ୱର ବୃଷ୍ଟି ଦ୍ୱାରା ପଢାଇଲେ। ఇది కదరా దేవుడని పాఠాల్లో ఉండాలి। ଏହା ଈଶ୍ୱରତ୍ୱ ଅଟେ ବୋଲି ଆପଣ ମାନଙ୍କ ବହିରେ ରହିବା କଥା। ఉన్నాయా మీ పాఠాల్లో? ଅଛି କି ଆପଣ ମାନଙ୍କର ପାଠ୍ୟକ୍ରମରେ? లేవు, ନାଇଁ, ఉండవు, ରହିବ ନାଇଁ। ఎందుకంటే କାହିଁକି ମାନେ అవి దేవుడు పుస్తకాలు కావవి, ତାହା ଈଶ୍ୱରୀୟ ଗ୍ରନ୍ଥ ନୁହେଁ, ఇది దేవుడు పుస్తకము। କିନ୍ତୁ ଏହା ଈଶ୍ୱରୀୟ ପୁସ୍ତକ ଅଟେ। బైబిల్ దేవుడు పుస్తకము, ବାଇବଲ ଈଶ୍ୱରଙ୍କ ପୁସ୍ତକ ଅଟେ। ఇందులో మొదటి అధ్యాయము మొదటి వచనం ఏమనుందో తెలుసా బైబిల్లో? ఆది పుస్తక ప్రథమ అధ్యాయ ప్రథమ పదରେ କଣ ଲେଖାଯାଏ ଜାଣନ୍ତୁ? ఆది యందు ఆద్ୟରେ భూమి ఆకాశమును సృష్టించింది, ଆଉ ସେ ଆକାଶ ପୃଥିବୀକୁ ନିର୍ମାଣ କଲେ। ఇది కదరా దేవుడు అనుంది। ଏହା ଈଶ୍ୱରତ୍ୱ ଅଟେ ବୋଲି ଲେଖାଯାଏ।